हाई हेलो अंदर की नमस्कार वेलकम टू मई चैनल ना पेर साई किरण सो इवा प्लान कांचीपुरम प्रीवियस वीडियो चूसेंटे ना कदा ने चेन्नई में उन्नानी सो चेन्नई नीचे कांचीपुरम कुछ दर अरउंड 60 किलोमीटर्स 65 किलोमीटर्स उंटी सो ने लोकल ट्रेन इपू सो अभी टिकेट प्राइस अवी नैन स्टेशन के चुपाने इंकोटेन इक चेन्नई इक लोकल ट्रेन उठाई नैन लोकल ट्रेन इदे सेंट्रल नीचे एयरपोर्ट नीचे उ चेन्नई बीच नीचे उठाएन मेरे का ताम्बरम सो इकडी कोडंबाकम प्रस्तम सो इक रैलवे स्टेशन 10 मिनट्स वाक सो ने कोडंबाकम रैलवे स्टेशन के अड़ता कांचीपुरम ट्रैन वे कौन 5:40 की ट्रैन उ अला 7:20 की ट्रैन इप्ड टाइम चूस्ते 4:55 अवतुदी सो ने 5-10 मिनट्स बैलदेरता बैलदेरी टिकेट टिकेट प्राइस अगर स्टेशन में चुपता सो इन कांचीपुरम मेन 3 टेंपल्स कामाक्षम टेंपल शिवुडु टेंपल अला विष्णु टेंपल सो 3 टेंपल्स मॉर्निंग 6 o'clock ओपन 12:30 आफ्टरनून क्लोज मल्ल ईवनिंग 4 के सो आफ्टरनून लप 3 टेंपल्स कवर चाहमान सो अटे दर्शन चुस्कनी 3 अवकते 2 मध्याहन लपते ईवनिंग चूसक नैन सो इकड़े अदे टिकेट्स वे रिटर्न टिकेट ईवनिंग इपड़े मेरे अप अंड टिकेट्स इकटे सारी तस्कुत सो इन इंकोटे कांचीपुरम शिवड़ टेपल वे पंचभूत लिंगा लिंगम सो दाने गुरी डीटेल ने अड़कानी सो चेन्नई वाले कांचीपुरम तक एंकं इकडनी कांचीपुरम चाल दर वन डे पड़ती वेहिकल इंका ईजी के सो इंकोटे नैन 5:40 ट्रैन के वेटे इपू एंडल को एक्वना सो 7:20 ट्रैन के अड़क 10:30 अंपल अवतदन आफ्टरनून लप सो शिवड़ टेपल कामाक्षम टेपल रेड पक् पक्ने अंत को 2-1.5 किलोमीटर डिस्टेंस सो मुदे रे कवर् दर्शन चुस्कनी दाने तरह विष्णु टेपल के इंकोटे यह 3 टेंपल वीडियोस 3 सपरेट वीडियोस वस्ताई सो अंदर चैनल सब्सक्राइब सब्सक्राइब अला वीडियो ने लाइक चेयंडी सो ने स्टेशन को वच्चानु कोडंबाकम रेलवे स्टेशन की सो चेप्पानु कदा मा इंटि दग्गर अदे नेनु वच्चे लोकेशन दग्गर नुंचि इक्कडिकि 10 मिनट्स वाकिंग अनि इप्पुडु टाइम वच्चेसि 5:20 अवुतुंदि सो नेनु वच्चानु इप्पुडे कोडंबाकम रेलवे स्टेशन की अदे बोर्ड अन्नमाट इदे स्टेशन बोर्ड सो इक्कडि नुंचि कांचीपुरम की टिकेट वच्चेसि 25 रूपीस सो रिटर्न टिकेट इव्वरंट सो अभी चंगलपट्टु वरके रिटर्न टिकेट इस्तारंट सो कांचीपुरम वच्चेसि चंगलपट्टु दाटेल्लालि इंका सो कांचीपुरम टिकेटे तीसुकुन्नानु रिटर्न टिकेट नेनु अक्कडि नुंचि तीसुकुंटानु सो 25 रूपीस इक्कडि नुंचि ट्रैन टिकेट वच्चेसि ट्रैन वच्चेसि कांचीपुरम वेल्ले ट्रैन वच्चेटप्पुडु अनौंस चेस्ता अनि चेप्पारु सो आ टाइमलो ఆ ట్రైన్ ఎక్కేస్తే సరిపోద్ది ట్రైన్ వచ్చేసి ఇక్కడి నుంచి 1.5 అవర్ 2 అవర్స్ ఎంత పడుతుందన్నమాట ట్రైన్ కూడా ఇక్కడి నుంచి సో ఇంకోటి ఏంటంటే ఇక్కడ మనకు ఆర్టీసీ బస్సులు ఉంటుంది కదా ఫ్రమ్ మాదాపూర్ టు సికింద్రాబాద్ కొండాపూర్ టు సికింద్రాబాద్ అలానే ఇక్కడ కూడా మనకి ముందు ట్రైన్ ముందు బోర్డు ఉంటుంది అంటే ఎక్కడికి వెళ్తుంది అనేది సో అది రాగానే ఎక్కేసి వెళ్ళిపోవడమే పని ఇక్కడ చమ్మట్లు కూడా బిభత్సంగా వస్తాయి కర్చీఫులు ఎక్కువ తెచ్చిపెట్టుకోండి అంటే ఇక్కడ వెదరే అలాగా ఇప్పుడు టైం వచ్చేసి 5:20 అవుతుంది అయినా కానీ చమ్మట్లు బిభత్సంగా వస్తుంది సో ఇంకా మధ్యాహ్నం అయితే ఎలా ఉంటుందో మీరే ఊహించుకోండి సో ఇప్పుడు ఎర్లీ మార్నింగ్ కాబట్టి ట్రైన్స్ కూడా చాలా తక్కువ ఉన్నాయి అదే మామూలు వర్కింగ్ అవర్స్లో అయితే తాంబరం నుంచి బీచ్కి కానీ బీచ్ నుంచి తాంబరానికి కానీ ఎవ్రీ 5 మినిట్స్కి ఒక ట్రైన్ ఉంటుంది అన్నమాట సో ఈ కాంచీపురం వెళ్ళేది చంగల్పట్టు వెళ్ళే ట్రైన్స్ కొంచెం తక్కువ ఉంటాయి బీచ్ నుంచి తాంబరంకి వెళ్ళే వాటితో కంపేర్ చేస్తే సో అంటే ఇప్పుడు ఎర్లీ ఇన్ ద మార్నింగ్ కాబట్టి కొంచెం ట్రైన్స్ కూడా కొంచెం తక్కువ ఉంటాయి సో వర్కింగ్ అవర్స్ రాగానే ఫ్రీక్వెంట్గానే ఉంటాయి ట్రైన్స్ తాంబరం నుంచి చాలా ఫ్రీక్వెంట్గా ఉంటాయి ట్రైన్స్ చంగల్పట్టు నుంచి ఒకవేళ రష్గా ఉన్నా తాంబరంలో దిగేసి తాంబరం నుంచి మళ్ళీ కూడా ట్రైన్ తీసుకుని రావచ్చు అదేం ప్రాబ్లం లేదు ఒకటే టికెట్ మీద మొత్తం మనం వేరే స్టేషన్లో దిగి మళ్ళీ అక్కడి నుంచి కూడా రావచ్చు అదే ముందు అనమాట ఇంకోటి 5:40 ట్రైన్కే నేను ఎందుకు వెళ్తున్నానంటే కొంచెం రష్ కూడా తక్కువ ఉంటుంది అనమాట సో సీట్లు దొరుకుతాయి ఎక్కువసేపు కాబట్టి కొంచెం ఎర్లీ ట్రైన్ అయితే కొంచెం బెటర్ సో లేకపోతే చంగల్పట్టు వెళ్తే చంగల్పట్టు నుంచి చాలా ఎక్కువ ట్రైన్స్ ఉంటాయంట కానీ ఇక్కడ నుంచి డైరెక్ట్ ట్రైన్ ఉంది కాబట్టి మనం ఆ టైంకి వెళ్తున్నాం కాబట్టి ఓకే ఒకవేళ మనం ఆ టైంలో కాకుండా ఇంకా 6 o'clock తర్వాత 6:30 ఆ టైంలో వెళ్ళాలంటే చంగల్పట్టు ట్రైన్ వస్తే ఎక్కేసి చంగల్పట్టు నుంచి వెళ్ళొచ్చు అంట అక్కడికి సో అదేం మనకి అంతగా ఏం ప్రాబ్లం ఉండదు వెళ్ళటం రిటర్న్ కూడా అంతే మనం కావాలంటే అక్కడి నుంచి వచ్చేటప్పుడు చంగల్పట్లో కానీ తాంబరంలో కానీ దిగేసి అంటే ఒకవేళ ట్రైన్ ఫుల్గా ఉంటే రష్గా ఉంటే అక్కడి నుంచి మనం వేరే ట్రైన్ తీసుకుని కూడా రావచ్చు
దిగాను. ట్రైన్ వచ్చేసి 8:15కి వచ్చింది స్టేషన్కి. ఇక్కడ రెండు స్టేషన్స్ ఉన్నాయి, కాంచీపురం ఈస్ట్, కాంచీపురం. మీరు కాంచీపురం స్టేషన్లో దిగితే మీకు వాకబుల్ అంటే ఈజీగా ఉంటుంది. సో ఇది వచ్చేసి స్టేషన్ నుంచి అమ్మవారి గుడి పక్కనే, అంటే 900 మీటర్స్ ఏమో ఉంది. స్టేషన్ బయటకు వచ్చిన తర్వాత ఒకటే రోడ్ అన్నమాట. నేను ఇంకా నడుచుకుంటూ వెళ్తున్నాను. సో అమ్మవారి గుడి చెప్పాను కదా, ఇక్కడ నుంచి ఒక 1.5 కిలోమీటర్ ఉంటుంది అమ్మవారి గుడి స్టేషన్ దగ్గర నుంచి. ముందు ఇక్కడ తినాలి, ఆకలేస్తుంది. ఏదైనా హోటల్ కనిపిస్తే అక్కడ తినేస్తాను ముందు, తర్వాత అమ్మవారి దర్శనానికి వెళ్తాను. సో గుడి వచ్చేసి పక్కనే అన్నారు. సో నీకు మీకు ట్రైన్లో కూడా జర్నీ వచ్చి 2 అవర్స్ పడుతుంది, 2-2.5 అవర్స్ ట్రైన్ అవైలబిలిటీని బట్టి. సో టిఫిన్ వచ్చేసి నేను గుడి దగ్గర తింటాను, ఎందుకంటే ఇక్కడ స్టేషన్ దగ్గర ఎక్కువ ఏం టిఫిన్ సెంటర్స్ ఏం లేవు. సో అందుకని చెప్పి ఇంకొకళ్ళు వచ్చేసి స్టేషన్ నుంచి గుడికి ఎవరైనా ఆటో తీసుకోవాలంటే ఆటో తీసుకోవచ్చు. ఆటో వచ్చేసి 100 రూపీస్ 50 రూపీస్ ఎంత అడుగుతాడు వాడు, నాకు తెలిసి 100 100కి తక్కువ ఎవరు రారు. సో గుడి పక్కనే కాబట్టి నేను నడుచుకుంటానే వెళ్ళిపోతున్నాను. సో అమ్మవారి గుడికి వచ్చేసాను, కనిపిస్తుంది కదా ఇదే అమ్మవారి గుడి అన్నమాట. సో వెళ్దాం గుడి లోపలికి, ఎంట్రన్స్ ఎక్కడ ఉంటుంది, ఎంట్రన్స్ చూసుకుని వెళ్ళాలి. సో ఇక్కడ వచ్చేసి రూమ్స్ కూడా అవైలబుల్ ఉన్నాయి, అంటే ఎవరైనా ఇక్కడ స్టే చేయాలి అనుకుంటే ఇక్కడ గుడి దగ్గర అంతా చాలా రూమ్స్ ఉన్నాయన్నమాట. సో ఇది గుడి మెయిన్ ఎంట్రన్స్ ఉంటుంది, సో అక్కడికే నేను వెళ్తున్నాను. ఇక్కడ కాంచీపురంలో చాలా టెంపుల్స్ ఉంటాయి, కానీ మెయిన్ చూడాల్సిన వచ్చి ఈ మూడే అన్నమాట. కామాక్షి అమ్మ టెంపుల్, శివకంచి, విష్ణు కంచి, అంటే శివాలయము, విష్ణు ఆలయము. సో ఇప్పుడే బ్రేక్ఫాస్ట్ అయిపోయింది, అమ్మవారి గుడికి వెళ్తున్నా దర్శనానికి. సో నా ఎదురుగుండా ఉంది అదే గుడి. సో గుడి దగ్గర చాలా వరకు ఈ వీవర్స్ ఉన్నాయి, అంటే ఇక్కడ కాంచీపురం కాంచి పట్టు ఇంకా సిల్క్ ఫేమస్ కదా. సో ఈ షాప్స్ అన్నీ ఉన్నాయి, కానీ ఇంకా ఏమో ఓపెన్ చేయలేదు. సో ఓపెన్ చేస్తారు తర్వాత. సో ఎవరైనా వచ్చినప్పుడు షాపింగ్ చేసుకోవాలంటే చేసుకోవచ్చు. శివాలయం దగ్గర కూడా ఉంటాయి, శివాలయం దగ్గర ఎక్కువ ఉంటాయి. నేను కోవిడ్ ముందు వచ్చినప్పుడు అప్పుడు చూశాను. ఇది అమ్మవారి గుడి, అమ్మవారి గుడి పక్కనే ఫ్రీ చెప్పుల స్టాండ్ కూడా ఉంది. సో మీరు అక్కడే పెట్టేసుకోవచ్చు, అదేం ప్రాబ్లం లేదు. సో ఇక్కడ ఇంకోటి ఏంటంటే ఈ గుడి టైమింగ్స్, గుడి వచ్చేసి మధ్యాహ్నం 12:30 వరకే ఓపెన్లో ఉంటుంది, పొద్దున్న 6 తెరుస్తారనమాట. మళ్ళీ ఈవినింగ్ 4 o'clockకి ఓపెన్ చేస్తారు, 4-8 o'clock అనమాట మళ్ళీ ఈవినింగ్. సో నా దర్శనం అయిపోయింది. సో అది ఉంది కదా ఎదురుగుండ, సో అది వచ్చేసి ఆ గోల్డ్ గోపురమే అమ్మవారిది అన్నమాట. ఇక్కడ అమ్మవారు వచ్చి పద్మాసనంలో ఉంటారు. సో ఇది మెయిన్ గుడి, గుడికి వచ్చేసి ఇది మెయిన్ ద్వారం, ఈ లోపల అమ్మవారు మాత్రమే ఉంటారు. సో ఇది వచ్చేసి మెయిన్ ద్వార గోపురం అన్నమాట. సో ఇదే ఎంట్రన్స్ అండ్ ఎగ్జిట్ అన్నమాట. సో ఇందులో నుంచి రాగానే అక్కడ క్యూ ఉంటుంది, క్యూలో నుంచి వెళ్ళి దర్శనం చేసేసుకోవచ్చు. సో ఈ గుడి చాలా పెద్దదన్నమాట. సో ఈ గుడి వచ్చేసి పల్లవులు ఇక్కడ పరిపాలించేటప్పుడు కట్టారు ఈ గుడిని. ఈ అమ్మవారు వచ్చి పద్మాసనంలో ఉంటుంది అన్నమాట. చంద్రుడు కూడా అర్ధచంద్రుడు తల మీద ఉంటారు. సో ఇది వచ్చి అలా ఎప్పుడో కొన్ని 100 సంవత్సరాలు అయి ఉంటుంది ఇది గుడి అంతా కట్టి. గుడి చాలా పెద్దది. సో నేను అక్కడ చూపించాను కదా ద్వార గోపురం, అలానే 4 దిక్కులకి 4 గోపురాలు ఉంటాయి. అదొకటి, ఇగో ఇదొకటి, ఇక్కడే 2 కనిపిస్తున్నాయి. అవతల సైడ్ ఒకటి ఉంటుంది, కానీ మెయిన్ వచ్చి ఇది కొద్దిగా పెద్దదన్నమాట అన్నిటి మీద కంపేర్ చేస్తే. అంటే అదొక గోపురం, ఇదొక ద్వారం ఇది, తర్వాత అక్కడ ఎదురుగుండా ఒకటి ఉంది, అదొక ద్వారం ఉంది. సో ఇందాక మీకు చూపించినట్టు మెయిన్ ద్వారం అది. అక్కడ గోల్డ్ది గోపురం కనిపిస్తుంది కదా, అదే వచ్చి అమ్మవారి ఉండే ప్లేస్ అన్నమాట. సో ఇక్కడ పక్కన ఒక మండపం కూడా ఉంది ఇక్కడ. సో అంటే ఏదైనా అంటే అభిషేకాలు లాంటివి ఏమైనా చేస్తారనుకుంటే ఇక్కడ హోమాలు అలాంటివి. గుడి మాత్రం చాలా పెద్దది, అంటే వచ్చి వెంటనే దర్శనం చేసుకుని అలా వెళ్ళిపోకుండా కొంచెం ఇక్కడ గుడి చాలా ప్రశాంతంగా కూడా ఉంటుంది అన్నమాట. మంచి కాసేపు ఉండి మీరు వెళ్ళచ్చు. ఇక్కడ ఈ గోపురానికి వైట్ ఆపోజిట్లో ఇక్కడ వేప చెట్టు, రావి చెట్టు రెండు కలిపి ఉన్నాయన్నమాట ఒకటే దగ్గర. ఇక్కడ కోనేరు కూడా ఉంటుంది, ఇదే కోనేరు. లోపల ఫౌంటైన్స్ అవన్నీ ఉంటాయన్నమాట. సో ఇక్కడే ఆ మండపానికి నేను చెప్పాను కదా వెనకాల ఉంది కదా మండపం, ఆ మండపానికి క్వైట్ ఆపోజిట్లో అక్కడ అంతా మూసేస్తుంది. అక్కడ వచ్చేసి ఎదురుగుండా ఉంది కదా ఈ గోపురంకి ఉతల పట్ట షటర్ వేసేసింది. అక్కడ వచ్చేసి అమ్మవారి వాహనాలు ఉంటాయి, ఊరేగింపు వాహనాలు ఉన్నాయి, అన్నీ క్లాత్ వేసి కప్పేసి ఉన్నాయి.
గుడి బయట ఒక కోనేరు ఉంది, అది పాత కోనేరు అనుకుంటా. అది ఇప్పుడు అంటే సరిగ్గా లేదు, అంటే అంతా డ్రై అయిపోయి అలానే ఉంది. సో ఇక్కడ వచ్చేసి గుడి లోపలే ఒక కోనేరు ఉందన్నమాట. సో ఆ కోనేరు దగ్గరికే వెళ్తున్నాను నేను. సో మొత్తం ఇది వచ్చి 4 ద్వారాలు, అది వచ్చి ఇంకో గోపురం అన్నమాట. అంటే అన్నిటికన్నా చిన్నది అదే ఉంది కొద్దిగా. ఇదిగోండి ఇదే కోనేరు, ఇక్కడ ఫౌంటైన్ లాగా కూడా పెట్టారు. అంటే జనాలకి ఎవరికి అలౌడ్ లేదు, ఇది మూసేసింది అన్నమాట. ఇది జనాలను ఎవరిని అలౌ చేయట్లేదు, మొత్తం మూసేసింది. ఓన్లీ అంటే ఇలా ఫౌంటైన్స్ పెట్టి కొంచెం బాగా చేశారు. ఉన్నాయి ఎంట్రన్స్లు అయితే ఉన్నాయి, ఇక్కడ నుంచి వెళ్ళచ్చు. అక్కడ ఆపోజిట్లో స్టెప్స్ ఉన్నాయి, అక్కడ నుంచి కూడా వెళ్ళచ్చు, కానీ అన్నీ క్లోజ్ చేసినాయి అన్నమాట. సో దర్శనం అయితే అయిపోయింది, దర్శనం బాగా జరిగింది. క్రౌడ్ కూడా చాలా తక్కువే ఉన్నారు, 10 మినిట్స్లో దర్శనం అయిపోయింది. అంటే వాళ్ళ వీక్ డే కదా, సో అంత జనం లేరు. అదే మీరు ఒకవేళ కనుక ఇట్లా వీకెండ్ కానీ ఫ్రైడేస్ వస్తే ఇక్కడ చాలా జనం ఉంటారు. మెయిన్గా ఫ్రైడే చాలా జనం ఉంటారు, ఇక్కడ లోకల్స్ చాలామంది వస్తారు. సో ఇప్పుడు టైం వచ్చేసి 9:20 అవుతుంది. సో ఇంకొంతసేపు ఇక్కడే ఉండి నేను ఇక్కడ నుంచి శివాలయానికి బయలుదేరుతాను. సో మెయిన్ తమిళనాడు అంటేనే గుళ్ళు. నేను ఇంతకుముందు కూడా తంజావూరు కానీ మదురై కానీ అక్కడ వెళ్ళినప్పుడు ఆ గుడి ఆర్కిటెక్చరే చాలా బాగుంటుంది అన్నమాట. ఇప్పుడంతా ఎవరో అంత ఇదిగా ఎవరో కట్టలేరు అలాంటి గుళ్ళు. సో ఆర్కిటెక్చర్తో పాటు ఆ స్థలాలు ల్యాండ్ విస్తీర్ణం కూడా చాలా బాగుంటుంది అన్నమాట. అంటే ఎక్కువ ల్యాండ్ చాలా పెద్దది. సో దర్శనం అయితే బాగా జరిగింది. చెన్నై వచ్చిన వాళ్ళందరూ కంపల్సరీగా రండి. అంటే కాంచీపురం మొత్తం 1 డేలో అవ్వదు జనరల్గా. అంటే మనం ఓన్లీ ఈ 3 చెప్పాను కదా, అమ్మవారి గుడి, శివాలయం, విష్ణువాలయం. సో ఈ 3 అయితేనే 1 డేలో చేయొచ్చు. కానీ మీరు ఇంకా వీవర్స్, ఇంకా వేరే గుళ్ళు, ఇంకా ఇక్కడ చాలా గుళ్ళు ఉన్నాయి అసలు కాంచీపురంలో. చాలా అంటే చాలా ఉన్నాయి గుళ్ళు, అన్నీ చూడాలంటే 3-4 డేస్ పైనే పట్టుద్ది అన్నమాట ఇక్కడ. సో నేను ఇక్కడ కోనేరు ఎదురుగుండానే కూర్చుని ఉన్నాను. సో కోనేరు ఎదురుగుండానే కొద్దిసేపు కూర్చుని ఉన్నాను. ఇక్కడంతా చెట్లు ఉన్నాయి, మీరు చూస్తే ఇక్కడంతా బాగా పెట్టారు ఇలాగా చెట్లు అంతా. ఇవి చెట్లు అన్నీ ఇక్కడ సైడ్లో. సో ఇక్కడే కూర్చుని ఉన్నాను, కాసేపు ఇక్కడ కూర్చుంటాను, నీడగా ఉందని ఇక్కడ ఉన్నాను అన్నమాట. కూర్చుని తర్వాత బయలుదేరుతాను. సో ఇది వచ్చేసి ఈ అమ్మవారి గుడి పేరు వచ్చేసి యాక్చువల్గా తమిళ్లో కామాక్షి అమ్మన్ కోయిల్ అంటారు. ఇక్కడ వచ్చేసి అమ్మవారిని వచ్చేసి అమ్మవారి గుళ్ళని వచ్చేసి అమ్మన్ కోయిల్ అంటారు. ఇది వచ్చి కాంచీపురం కంచి కామాక్షమ్మ. సో కామాక్షమ్మ వచ్చేసి యాక్చువల్గా ఆవిడ వచ్చేసి అమ్మవారు ఎలా ఉంటారంటే పద్మాసనం, అంటే మనం మెడిటేషన్ కూర్చుంటాం కదా, అలా పద్మాసనంలో కూర్చుని ఉంటారు. ఒక చేయికి వచ్చి చెరుగ్గడు ఉంటుంది, పైన వచ్చేసి చంద్రుడిది ఉంటుంది, అంటే శివుడికి ఉన్నట్టు అలాగనమాట. విగ్రహం చాలా బాగుంటుంది అన్నమాట. సో నేను గుడి లోపల ఎప్పుడు ఫొటోస్ వీడియోస్ ఏం తీను మీకేం చూపిను గుడి లోపల ఎలా ఉందో. గుడి బయట ఇదంతా గుడి ప్రాంగణమే, నేను గుడి ప్రాంగణంలో మాత్రమే వీడియోస్ తీసి మీకు చూపిస్తున్నాను. ఎందుకంటే లోపల విగ్రహాలని ఎప్పుడు వీడియోస్ కానీ ఫొటోస్ కానీ తీయకూడదు అసలు. సో అదొకటి. ఇప్పుడు నేను చాలామందిని చూస్తున్నాను, అంటే పెద్ద పెద్ద గుళ్ళు అంటే వాళ్ళు స్ట్రిక్ట్గా పెట్టి కెమెరాస్ అవి తీసేసుకున్నారు కాబట్టి ఇప్పుడు చాలామంది తీయట్లేదు. కానీ మిగిలిన గుళ్ళో వాటిలో చాలామంది ఫొటోస్ వీడియోస్ అన్నీ తీస్తున్నారు. సో అదొకటి చాలా బ్యాడ్ అన్నమాట. సో ఇక్కడ ఇంతకుముందు వచ్చేసి చెమటలు బాగా వచ్చేస్తున్నాయి. ఇక్కడ మబ్బుగానే ఉంది ఇవాళ కొద్దిగా, కానీ చెమట మాత్రం బీభత్సంగా వస్తుంది. పొద్దున మీరు చూసుంటే నేను పొద్దున్న బయలుదేరినప్పుడు ఇంటి దగ్గర నుంచి 5, 5:30 ఆ టైంకే బీభత్సంగా చెమటలు వస్తాను. వెదర్ ఎంత అది, ఇప్పుడు సమ్మర్ కూడా వచ్చేస్తుంది. సో అంటే నేను 7:20 కాకుండా ఎర్లీ మార్నింగ్ బయలుదేరింది, ఎందుకంటే అందుకే అనమాట. నేను 7:20 ట్రైన్ వేస్తే అసలు ట్రైన్ వచ్చేదే ఇప్పుడు, నేను ఇంకా మళ్ళీ గుడికి వచ్చి దర్శనం చేసుకునేటప్పటికి ఇక్కడికే 11 అయిపోద్ది. సో అందుకే కొంచెం ఎర్లీగా బయలుదేరాను. సో అంటే మీరు వెహికల్స్లో ఉన్న వాళ్ళు అయితే మీరు ఇంకా ఈజీగా చేయొచ్చు. నాకు ఇంకా ఇక్కడ వీడియోస్ ఇలా ఫిలిం చేయాలి కాబట్టి నాకు కొంచెం టైం కూడా ఎక్కువ పట్టుద్ది. సో గుడి అయితే చాలా బాగుంది. అంటే జనరల్గా నేను ఈ టెంపుల్స్ ట్రిప్ అన్నిటికీ మా మమ్మీతో వస్తాను, కానీ ఇప్పుడు మా మమ్మీ రాలేదు, మా మమ్మీ హైదరాబాద్లోనే ఉంది. అంటే నేను కొంచెం వర్క్ పని మీద చెన్నై వచ్చి ఇంకా టైం ఉన్నప్పుడు ఇవి చేస్తున్నాను అన్నమాట. సో నేను కూడా వచ్చి చాలా రోజులైంది, ఎప్పుడో కోవిడ్ ముందు వచ్చాము అని చెప్పేసి వచ్చాను. సో అదే అమ్మవారు కూడా అనమాట. ఇక్కడ పూల చెట్టు అంతా చాలా బాగున్నాయి అనమాట, పూలన్నీ బాగా వచ్చి అవి గుత్తులు అన్నీ పైన ఉన్నాయి. మీకు ఏదైనా క్లోజప్లో చూపిద్దామంటే అంటే పూల గుత్తులు. సో అదో గోపురం
అదే ఒక గోపురం, ఆ మెయిన్ గోపురం అక్కడ గోల్డ్ గోపురం అనుకోండి కదా అది. తర్వాత ఇది నాలుగు ద్వారాలకి నాలుగు గోపురాలు అనమాట. సేమ్ మనం చూసింటే సామర్ల కోట అలాంటి చోట్ల అంట ఈ విధం అంటే ఇలాగ చూసామన్నమాట, నాలుగు దిక్కులకి నాలుగు గోపురాలు. సో కాసేపు ఇంకా ఉంటాను, అంటే ఉండి దాని తర్వాత శివాలయానికి వెళ్దామని. శివాలయం గుళ్ళో చూశాను, అంటే నేను ముందే చెప్తున్నాను, ఒక మూడు గుళ్ళకి వెళ్తాను, మూడు గుళ్ళు మూడు వీడియోలుగా వస్తుంది, అన్నీ ఒకటే వీడియోలో రావు. సో ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ వీడియోకి ఒక లైక్ వేసుకోండి. సో ఇక్కడ మీకు గుడి బయట కూడా ఏం ప్రాబ్లం ఉండదు, అంటే మీకు పొద్దున బ్రేక్ఫాస్ట్కి కానీ లంచ్కి కానీ సో అన్నీ బయట అవైలబుల్లో ఉంటాయి. మీరు ఇక్కడ నుంచి ఆటోలు కూడా కొంతమంది అడుగుతున్నారు, ఒక అతను అడిగాడు ఇక్కడ మొత్తం కాంచీపురంలో చూపించాల్సినవి అన్నీ మధ్యాహ్నం 2:00 చూపించేస్తారంట. అంటే నేను అప్పుడే స్టేషన్ నుంచి వచ్చాను, ఒక 9:00 అయి ఉంటుంది. సో 300 రూపీస్ ఇస్తే మొత్తం కాంచీపురం మెయిన్ ఆ మూడు గుళ్ళు ప్లస్ ఇక్కడ వీవర్స్ అది కూడా చూపిస్తుందంట. సో 300 అంటే మళ్ళీ మధ్యాహ్నం 2:00 స్టేషన్ దగ్గర కానీ బస్ స్టాండ్ దగ్గర కానీ ఎక్కడ కావాలంటే అక్కడ దింపేస్తా అని చెప్పాడు. అంటే మళ్ళీ మనం ఇంతసేపు ఇంత దూరం వస్తున్నాము, కొంచెం ప్రశాంతంగా చూడాలి కాబట్టి నేను అయ్యేమి మాట్లాడుకోలేదు. లేదు ఎవరైనా వెళ్ళాలనుకున్నట్టు ఫాస్ట్గా దర్శనం చేసుకుని వెళ్ళిపోదాం అనుకున్న వాళ్ళు కంపల్సరీగా మాట్లాడుకోవచ్చు. నేను వచ్చి కొంచెం ప్రశాంతంగా చూద్దాము, కాస్త వీడియో అది కూడా తీసుకున్నాము, ఇంకా మాటికి రాలేము కదా. సో వచ్చినప్పుడే అన్నీ తీసి పెట్టుకుంటే తర్వాత మెమరీస్గా అలా ఉండిపోతాయి అన్నమాట. సో అందుకు చూస్తే ఇప్పుడు గుడి దగ్గర అంతా ఇలా పెట్టేశారు చెట్లు, మంచిగా కొంచెం చల్లగా ఉంది, చెట్లు ఉన్నాయి మొత్తం. సో అది మెయిన్ ఈ గుడి ప్రాంగణం అన్నమాట, అంటే గుడి లోపల. సో ఇదంతా గుడి బయట అన్నమాట. సో అంతా బాగా పెట్టారు ఈ చెట్లు ఇవన్నీ, దీనివల్ల కొంచెం చల్లగా ఉంది, ఎండ అయితే అదిరిపోతుంది ఇవాళ, మామూలుగా లేదు ఎండ, దీవచ్చంగా ఉంది. సో ఇవన్నీ అమ్మవారి దర్శనం ఫీల్ అయింది అన్నమాట. ఇవన్నీ అంటే ఇప్పుడు అంటే ఫ్రీగా ఉంది కాబట్టి ఏం లేదు, అదే లేదంటే అమ్మవారిది దర్శనం లైన్ ఇదంతా. సో అంటే ఇప్పుడు మనకి దసరా టైంలో ఫ్రైడేస్లో ఆ టైంలో బాగా జనం ఉన్నప్పుడు ఇంత క్యూ ఉంటుంది అన్నమాట. సో అది సో ఇక్కడ ఎక్కడ ఇక్కడ డ్రింకింగ్ వాటర్ అవైలబుల్ ఫెసిలిటీ కూడా ఉంది గుళ్ళోనే. సో అదేం ప్రాబ్లం లేదు. సో గుడి అయితే చాలా బాగుంది, అసలు ఎంతసేపు ఉన్నాదని అస్సలు ఏం తెలియట్లేదు. వెదర్ చల్లగా ఉంటే ఇంకా బాగుండేది కానీ ఇప్పుడు ఎండాకాలం, ఎండగానే ఉంటుంది, ఏం చేయలేము. సో గుడి మాత్రం బాగుంది, చెన్నైకి వచ్చిన వాళ్ళందరూ కంపల్సరీగా విజిట్ చేయాల్సింది కాంచీపురం ఒకటి. సో ఇక్కడ లైన్లో కూడా మీరు చూస్తే అక్కడక్కడ బెంచీలు వేస్తున్నాయి, అంటే కొంచెం ఏజ్ ఉన్న ఏజ్డ్ పీపుల్ వాళ్ళు కూర్చోడానికి ఎక్కువసేపు లైన్లో నుంచోలేరు కాబట్టి వాళ్ళు కూర్చోడానికి అలాగా ఉన్నాయన్నమాట. సో మళ్ళీ మనం మెయిన్ ఎంట్రన్స్ దగ్గరికి వచ్చేస్తున్నాము. సో నేను ఇంకా 5-10 మినిట్స్ ఆగి ఇంకా నేను ఇంకా బయలుదేరుతాను. సరే మళ్ళీ ఇంకా మొత్తం ఒకసారి గుడి రౌండ్ వేసి ఒకసారి చూసి ఇంకా వెళ్ళిపోదామని, ఎందుకంటే ఇప్పుడే టైం 9:40 అవుతుంది, మళ్ళీ శివాలయానికి కూడా వెళ్ళాలి. అప్పుడు అక్కడ శివాలయంలో దర్శనం చేసుకునేటప్పటికి అక్కడ కూడా ఇంచుమించు 12:30 అయిపోద్ది. సో విష్ణుమూర్తి విష్ణాలయం వచ్చేసి నేను సాయంత్రమే చూసుకుంటాను. సో 10-15 నిమిషాలు కాసేపు ఇక్కడే ఉండి వెళ్తాను. గుడి మాత్రం చాలా బాగుంది, ఎన్నిసార్లు చెప్తున్నాను గుడి బాగుంది బాగుంది, నేను అంత బాగుంది అన్నమాట గుడి, నాకు చాలా నచ్చింది. సామర్ల కోట గుడి ఇలాగా అంటే అది కంపేర్ చేయలేము ఏ గుడిని దేంతోనూ, కానీ చాలా బాగుంది. మెయిన్ వచ్చేసి గుడి చాలా ప్రశాంతంగా ఉంది. సారీ మీరు ఈ వీడియో ఇంకా చెన్నైలో వచ్చిన వీడియోలన్నీ ఇలానే ఉంటాయి, నా ఫేస్ అంతా చమ్మట్లతో ఫుల్గా. సో కానీ గుడి చాలా ప్రశాంతంగా ఉంది మీకు, అంటే మీరు కూర్చుంటే ఎంతసేపు అయింది టైమే తెలియదు అసలు. సో చూడండి అసలు ఎంత మబ్బుగా ఉంది, వర్షం పడేలాగుంది కానీ ఎండ మాత్రం వేడి మాత్రం బీభత్సంగా ఉంది. సాయంత్రం వరకు వర్షం పడకుండా ఉంటే మాత్రం చాలు. ఇందులో చిన్న ఆవు దూడలు కూడా ఉన్నాయి, ఓ 3 దూడలు ఉన్నాయి, అంటే గోపూజ లాంటిది ఏం లేదనుకుంటా ఇక్కడ, కానీ ఉన్నాయి 2 దూడలు ఉన్నాయి, ఒకటి కొంచెం పెద్ద అవుతుంది. ఇక్కడ నేను వెళ్తాను, ఇంకా చాలాసేపు అయింది, ఇంకా వెళ్ళి ఇంకా వేరే టెంపుల్స్ కూడా చూసుకోవాలి కదా. సో అంటే వాళ్ళు ఒకరోజే మళ్ళీ ఫ్రీ ఉంది, మళ్ళీ కొన్ని రోజుల తర్వాత మళ్ళీ నాకు గ్యాప్ వచ్చింది. సో అట్లీస్ట్ కాంచీపురం మొత్తం కాకపోయినా ఈ 3 అయినా వాళ్ళు చూద్దామని అంటే, కానీ 3 మాత్రం నేను ముందే చెప్పినట్టు 3 సపరేట్ వీడియోలు వస్తాయి, 3 కలిసి మాత్రం రావు. సో
ఇక్కడ కూడా మనకి తిరుపతిలో అక్కడ ఉన్నట్టు జలప్రసాదం ఇక్కడ కూడా ఉంది. దేవస్థానం వాళ్ళదన్నమాట. వాటర్ కావాలంటే ఇక్కడ పట్టుకోవచ్చు. నేను పట్టుకోవాలి, అది బాటిల్ తీసుకొచ్చాను. చూసి బాటిల్లో లేకపోతే ఇంకా పట్టుకుంటాను ఇప్పుడు వాటర్ కొద్దిగా. గుడి బయటకు వచ్చేసాను. నేను వచ్చి ఇప్పుడు నెక్స్ట్ శివాలయానికి వెళ్తున్నాను అన్నమాట. ఇంకోటి వచ్చేసి కార్ పార్కింగ్ ఉన్నలో అందరూ ఇక్కడ గుడి బ్యాక్ సైడ్ పెడుతున్నారు. కార్స్ బైక్స్ అవన్నీ గుడి బ్యాక్ సైడ్ పార్కింగ్. సో అమ్మవారు గుడి వీడియో ఇక్కడ వరకే. సో ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే తప్పకుండా ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ప్రెస్ చేయండి. సో నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా మీకు అప్ టు డేట్ వస్తుంది అన్నమాట. సో నెక్స్ట్ వచ్చేసి నెక్స్ట్ వేరే గుడికి వెళ్తున్నాను నేను. సో థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. టేక్ కేర్ అందరూ, బాయ్ బాయ్.